즐이야 즐거워서 껄껄 웃지마 모두들 신이 나서 춤을 추지마 난 몰래 아픈 사연 가슴에 안고 웃으며 노래한다 풍란 차가고 웃음을 주고 그 거짓말을 사랑 내게 용기를 주려 괴로움도 슬픔도 모두 잊은 채 오늘도 춤을 춘다 두둥 인기를 우체 어디 가 내가 어디 가 내가 아유 감사합니다. 다시 한번 인사드리도록 하겠습니다. 저는 장구춤에서 노래하는 가수 장보신 박서진입니다. 안녕하세요. 이렇게 뜻깊은 자리에 초대해 주셔서 진심으로 감사드립니다. 도양을 초대해 주셔서 진심으로 감사드리고 오늘 이 자리에 박서진 잘한다 생각하시면 큰 박수 한번 치겠어요? 아유 감사합니다. 감사합니다. 근데 머리 털라고 이렇게 큰 한호를 받은 것도 처음이어가지고 또 걱정이 되기는 합니다. 여러분들께서 너무 무대에 바짝 붙으신 분들이 불이 나오는 거랑 그 스파클러랑 같이 있어가지고 혹시라도 투표가 같이 나오면 여러분들이 다치시니까 그래서 무대에서 조금만 떨어져 주시면 감사하겠습니다. 그리고 전기선이 많아가지고 여러분들이 또 전기에 감전되면 전기 구이 되신단 말이에요. 오늘 비도 와가지고 전기선 잡았다가 진짜 감전되면 큰일 나요. 어쨌든 좋은 자리 초대해 주셔서 진심으로 감사드리고 비도 오는데 이렇게 많은 분들이 모이셨습니다. 함께 해주셔서 진심으로 감사드리고 첫 곡으로 현역가왕에서 불렀던 광대라는 노래 들려드렸습니다. 이번에는 계속해서 박서진의 노래 한 곡도 들려드리도록 하겠습니다.
내가 웬만해서는 무대에서 악수를 하고 그러거든요. 근데 오늘은 악수를 했다가 사고를 날 것 같아서 눈인사로 대신하도록 하겠습니다. 계속해서 진아야 목표 들려드리도록 하겠습니다. 박수 많이 주세요. 진아! 자, 어머님들 박수 한번 주세요. 한때는 사랑했던 사람, 한때는 죽고 살던 사람, 이제는 남이 되어 곁에 없지만 그래도 나는 아직도 나를 사랑 떠났지만 오늘도 어김없이 밤을 설치네. 괜찮게 방법 어떻게 방법 어디서 무언이 있을까. 어쩌다가 우연이라도 좋아. 다시 한번 보고 싶구나. 진아야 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 내가 널 사랑했나봐. 한때는 사랑했던 사람, 한때는 죽고 살던 사람, 이제는 남이 되어 곁에 없지만 그래도 나는 아직도 나를 사랑 떠났지만 오늘도 어김없이 밤을 설치네. 괜찮게 방법 어떻게 방법 어디서 무언하고 있을까. 어쩌다가 우연이라도 좋아. 다시 한번 보고 싶구나. 진아야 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 내가 널 사랑했나봐. 어쩌다가 우연이라도 좋아. 다시 한번 보고 싶구나. 진아야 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 내가 널 사랑했나봐. 내가 널 사랑했나봐. 아유 감사합니다. 앵콜 안 해도 기본적으로 세 곡까지는 하게 되어 있어. 아유 근데 어떻게 그렇게 표정들이 다 밝으신지 모르겠네. 감사합니다. 그리고 나 앞에 계신 누나들한테 감동받았잖아요. 노래 도중에 형님이 올라오시려고 하니까 뒤로 밀어내고, 그리고 못 올라오게 지금 가드하고 손 서로 붙잡고 계단을 지키고 계시고 누나들 너무 감사해요. 제가 드릴 거 그렇고 내 얼굴이라도 한 번 더 타요. 아유 근데 여기는 미용실이 하나밖에 없는지 머리 모양이 다 똑같네. 그래. 진아야 노래 아세요? 앞으로도 많이 사랑해 주시면 감사하겠습니다. 오늘 비가 오고 아까 전에 오니까 보다 보니까 천둥 번개도 치더라고요. 근데도 걱정을 많이 했어요. 걱정을 많이 했는데 다행히 박진용 회장님께서 장소를 잘 제공해 주셔가지고 오늘 행사를 무사히 치를 수 있었던 것 같습니다. 진심으로 감사드리고
제가 아까 또 말씀드렸지만 악수를 하다 보면 사고가 날 것 같아가지고 악수를 또 못해요. 그래서 우리는 무사하게 행사가 끝나는 게 목적이기 때문에 왜 이렇게 누나가 더 이쁘네. 내가 무슨 생각한 줄 알아요? 누나를 보면서 왜 이렇게 거울 보나 했어요. 더 신나는 곡을 띄워드리도록 하겠습니다. 신나시는 만큼 몸으로 표현해 주시고 두 손 올리면 박수 쳐주시고 하시는 곡에 나오면 큰 소리로 따라 불러주시면 감사하겠습니다. 가수님, 네. 우리 어린이가 녹동 어린이가 물을 준비했네요. 아, 물이요? 우리 가수님 올려주세요. 아유, 감사합니다. 물 한 잔. 네네. 두 손으로 줘야지. 네. 형인데 다시 한번 네. 교육을 시켜야 돼 우리가. 다시. 네네네. 자, 형한테 두 손으로 줘야지. 한 손으로. 자, 다시 한번. 네. 부끄럽나 봐요. 네, 다시 한번. 예, 열어보려 합니다. 아유, 감사합니다. 훌륭하실 것 같아요. 네. 네. 어린애예요? 어린이라고 하기에는 많이 익으셨는데. 아유, 근데 공평성을 위해서 앞에도 악수 안 하는데 뒤에도. 신나게 메들리 들려드릴 텐데 마이크 소리 조금만 돌려주시고 리버브 조금만 줄여주시면 감사하겠습니다. 네. 메들리 들려드리도록 하겠습니다. 렛츠고! 자, 박수! 박수입니다, 소리가. 어린이 외로운 이 정도이제 마른 내 나그네가 해가 좀 다시고 쉬지 말고 붙잡고 리우라 꿈의 어린은 도양 찾아가더라 조각 이별을 거치다가 흩뜨리는 주만 정성하나 힘이 나그래야 봄이 왔네 한번 쉬지 말고 쉬지 말고 붙잡고 리우라 노래치는 봄 찾아가더라 사슴같이 길대며 쳐다보고 날아 내 사랑 숨소리를 떠나지 모르고 서쪽 가을 눈치를 새고 새겨드는 바람에 떨어진 꽃냄새가 날 울리네 다시 술을 찾아가야 해 나는 안 가야 해 술이 정답할 자숙자 찾아가야 해 누가 이런 사람을 본 적이 있나요 나의 열려던 이름은 술이 신나십니까? 신나시는데 소리 질러! 청춘을 올려놔고 젊음을 내 인생의 머리를 그 사람도 회사 같은데 밤을 세워 막을 수
자, 우리 박진영 회장님, 박진영 우리 네. 박서진 가수님을 위해서 네. 우리 명물이에요. 이게 숯불로 구운 거거든요. 호응해서. 정말요? 네, 박진영 회장님이 준비했습니다. 어디 계세요, 우리 박진영 회장님? 네, 회장님 직접 한번 전달 한번 해드리도록 하겠습니다. 우리 고생하신다고 네. 엄청 많이 들었어요. 생선이. 박수 한번 주세요. 네네. 감사합니다. 서진아, 네. 고생했다. 감사합니다. 감사합니다. 아유. 양이 안 차더라도. 네네. 알았지? 네네. 감사합니다. 한국 더 해줄 수 있지? 네? 한국 더 해줄 수 있지? 한국 더 해야죠. 네네. 오케이. 네네. 감사합니다. 박수 한번 주세요, 우리 회장님. 네, 주시고. 자, 이쪽 보고 한번 사진 한번 찍겠습니다. 네, 박수와 함성! 우리 박진영 회장님 멋있죠? 네, 선물 준비하셨습니다. 네. 감사합니다. 잘 앵콜! 부탁드립니다. 앵콜 세 번 시작! 앵콜 안 해도 하려고 했어요. 네. 보낼 수가 없어요? 그러면 못 보내요? 괜찮아요. 원래 땀 흘리는 모습 보여줘야지 내년에 또 불러주실 것 같아서 생선 어떻든 잘 먹겠습니다. 그런 의미에서 더 신나는 곡 띄워드리도록 하겠습니다. 행복하세요. 자, 계속해서 갑니다. 박서진 장군 씨입니다. 가셔야 될 것 같은데. 네, 퇴근. 네. 앵콜! 자, 그러면 잠깐만요. 어머님들 조금만 뒤로, 안전을 위해서 어머님 네네. 다쳐요, 다쳐. 조금만 뒤로. 자, 일보 뒤로 그러면 해줄 거예요. 그러면 갑니다. 장구 뺐어요. 자, 어머님들도 일어서 안전을, 우리 회장님이 안전을 조금 써. 아유 근데 나도 사랑해. 그렇게 사랑한다고 안 해도 저도 사랑합니다.
이제 정말 마지막 곡 들려드리고 인사드려야 되는데 남은 시간도 즐거운 시간 되시고 행복한 시간 되시고 매주 토요일 살림남 본방사수 꼭 해주시고 매주 화요일 MBN 한일 투텐쇼 꼭 본방사수 해주시면 감사하겠습니다. 마지막 곡 박서준의 노래 한 곡 더 들려드리고 인사드리겠습니다. 감사합니다. 최고의 가수 박서진 가수 함께했습니다. 네. 원래는 한 3곡 정도만 하는데 오늘은 2곡 더 있어요. 잘했죠? 우리 회장님이 먼저 부탁을 해서 오늘 그렇게 됐습니다. 자, 계속해서 잠시 후에 골드바 추첨합니다. 어머님들 냉장고하고 냉동고하고 자, 참가번호 12호 매동의 함 기자 어머님 노래자랑 들어가도록 하겠습니다. 자, 갑니다. 출발합니다. 출발합니다. 갈등. 봄배려 감독님 봄배려 오늘 주방에서 고생하신 우리 아까 우리 사모님 어디 가셨어요? 선물 하나 줘야 되는데 주방에서 고생하신 우리 사모님 주방에서 오늘 저한테 낙지도 주고 막 하는 사모님 어디 계신가요? 봄배려 갑니다. 노래자랑 출발합니다. 봄배려 박서진 가수는 또 보시려면 내일 오시면 돼요. 저 있었어요. 자, 공배를 해요. 제가 보시면 네, 아까